그냥 원래는 이런 거 나오는 거. 하지만 약간 말하지. 해가지고 그리고 나머지 배는 마지막에 미리 불려놓은 거 쌀. 그래서 이제 그러면 얘네들은 저기 자, 요거만 할까요? 돼지 양념하는 거 따로 안 찍으셨어요? 하나 버렸네.
저희가 저기 조림에 고등어나 코다리에 들어가는 거는 좀 길게 썰거든요. 근데 시래기 계속 되길래 아까 같이 내가 딴 데다 붙일게. 대로 올라가는 거예요. 올리고 아까 6개 요거는 이렇게 나갈게요. 빼도 돼요.